สงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยม ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 15 วันศุกร์ตี้ 15 เดือนเมษายน พุทธศักราช 2565 ต๋ามปกตื่นล้านนา วันนี้เป๋นวันเนา หรือว่าวันเน่า วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 14 ค่ำ หลายท่านก็เกียมตั๋วตี้จะไปวัด หลายท่านก็ลุกเจ๊า นึ่งข้าวทำกับข้าวกับป๋า เอาของกิ๋นตะวามาอุ่น ห่อนึ่งข้าวหนมจ๊อก ข้าวต้มข้าวหนม ดาครัว จะไปตานขันข้าว หลายคนก็ตานแล้ว ตะวาวันซืน วันนี้ก็ไปใส่บาตรอย่างเดียว วันพูกก็จะไปดำหัว บางตี้เปิ้นก็จะมีก๋านสืบจะต๋า ต๋ามห้วงเวลา สำหรับวันนี้จะเอาปกตื่น เอาหนังสือปี๋ใหม่เมืองมาอู้ มาอู้หื้อศรัทธาญาติโยมตังหลายฟัง ปี๋นี้นี่เป๋นปี๋ขาน หรือว่าปี๋เสือ ใผเปิ้งเสือก็ครบรอบ ปี๋นี้ ปี๋เสือนี่ ต๋ามกำเมืองเฮาว่าปี๋ยี ปี๋ยี ใจ้เป้ายีเม้าสี ใส้สะง้าเม็ดสันเล้าเสร็จ แล้วก็ไก๊ ปี๋ยีนี่ ไปไหว้พระธาตุจ้อแฮเมืองแป้ ถ้าปี๋สวดนี่ ปี๋ใจ้นี่ พระธาตุจอมตอง เนาะ สวดหนูสลูงัว สลูงัวนี่ไหว้ลำปางหลวง ปี๋เล้า ปี๋เป้า เนี่ย แล้วก็ขานเสือ ปี๋ยีจ้อแฮ เทาะกระต่าย แจ้แห้ง มะโรงงูใหญ่ ปี๋สี วัดพระสิงห์เจียงใหม่ มะเสงงูเล็ก ล้านนาเฮาว่าปี๋ไส้ อันนี้พุทธคยาวัดเจ็ดยอด แม่แจ่มก็มีลอ แม่แจ่มมีตี้วัดต่อเฮือ ลำปางก็มี ลำปางตี้มีตี้จองคำ ปี๋มะเมีย มะเมียม้า หรือว่าสะง้านี่ ธาตุตะก้ง ตะก้งหงสา ชเวดากอง เจดีย์บรมธาตุบ้านตาก จังหวัดตากก็ได้ มะแมแปะ ปี๋เม็ด ดอยสุเตพ วอกลิง ปี๋สัน ธาตุพนม ระกาไก่ ปี๋เล้า หริภุญชัย ปี๋จอ เปิ้งหมา หรือว่าปี๋เซ็ด อันนี้วัดเกตการาม เจดีย์เกตแก้วจุฬามณี ปี๋กุน กุนจ๊าง อันนี้ดอยตุง ดอยตุงปี๋กุน ญาติโยม ช่วงปี๋ใหม่เมืองสงกรานต์ล้านนานี่ เฮาก็จั้งแป๋งตุงปี๋เปิ้ง คือเป๋นตุง 12 ราศี มีความกว้างประมาณ 4 ถึง 6 นิ้ว ยาวประมาณ 1 เมตร แล้วก็ติดฮูปตั๋วเปิ้ง 12 ตั๋วนี่ เริ่มจากปี๋ใจ้ หนู ไปสิ้นสุดปี๋ไก๊ ไก๊ หรือว่าจ๊าง เนาะ แล้วก็เอาไปปักไว้ตี้เจดีย์ทราย รวมกับตุงมงคลอื่นๆ ในวันปี๋ใหม่เมือง เอาไปปักก่องเจดีย์ทราย แล้วก็จะเอาตาน บางตี้เปิ้นก็แป๋งใจ๋ก๋างบ้าน ก็ใจ๊ตุง 12 ราศีเนี่ย เจื้อว่าเป๋นตั๋วแทนประจ๋ำปี๋เกิด เมื่อปักตุงแล้วเอาไปทำพิธีก็จะจ้วยหื้อป๊นเคราะห์ป๊นภัยในปี๋นี้ อันนี้เรื่องราวของปี๋ใหม่ตั๋วเปิ้ง แล้วก็ไปไหว้ธาตุอะหยังเนาะ ปี๋นี้นี่เป๋นคนเปิ้งเสือ รวมพลคนเปิ้งเสือ ปี๋ยีเนาะ พระธาตุจ้อแฮ ต๋ามหนังสือปี๋ใหม่เมือง ฉบับมหาวิทยาลัยเจียงใหม่ สำนักส่งเสริมศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ หนังสือปี๋ใหม่เมืองล้านนา ประจ๋ำปี๋พุทธศักราช 2565 จุลศักราช 1384 ตั๋ว ปี๋เต่ายี คนไทยเฮาก็ว่าปี๋ขาน สังขารล่องเดือนเจ็ดเหนือออก 13 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดีตี้ 14 พญาวันตกวันเสาร์ตี้ 16 เมษา ในวันสังขารล่องนั้น หื้อไปสู่สระน้ำใหญ่ นะ หรือว่าต้นไม้ใหญ่ ทำก๋านสระเกล้าดำหัว หื้อเป๋นสิริมังคละด้วยน้ำขมิ้นส้มป่อย สระเกล้าดำหัวหื้อเบนหน้าไปหนวันออกแจ่งเหนือ หื้อนุ่งผ้าใหม่ แล้วก็เหน็บดอกลิลา ดอกลิลาก็คือดอกซ่อนกลิ่น ดอกซ่อนกลิ่นนี่เป๋นพญาดอกประจ๋ำปี๋ สังขารไปวันผัด ขุนสังขารทรงเครื่องอันมีสีเหลืองนะ สุบกระโจมนะ ต่างกระจรหู แล้วก็มีแก้ววิฑูรย์นะ น้ำตำเป๋นเครื่องประดับ มือขวาถือหมากนับ มือซ้ายปาดตักไว้ ยืนมาตังเหนือหลังม้าเหลือง เสด็จลีลาศว่ายหน้าไปหนอุตระ นางเตวดาจื้อกัญญา ถือดอกลิลาหรือว่าดอกซ่อนกลิ่น เป๋นดอกประจ๋ำปี๋ นี่ แล้วก็นั่งกู้เข่า กู้เข่าฮับเอาขุนสังขารไป ปี๋นี้นี่นาคหื้อน้ำอยู่ห้าตั๋ว ฝนตกอยู่ 400 ฮา ตกตี้สัตตบริภัณฑ์ ตกในมหาสมุทร 190 ฮา ตกตี้ป่าหิมพานต์ 113 ฮา 133 ฮา แล้วก็ตกในเมืองมนุษย์นี่ 76 ฮา ปี๋นี้งัวเป๋นแม่ฮักษาปี๋ นกจอกฮักษาเดือน กระต่ายฮักษาป่า นาคฮักษาน้ำ อินทรเตวบุตรฮักษาอากาศ ตะกะฮักษาดิน นะ นักปราชญ์เป๋นใหญ่แก่คนตังหลาย เป็ดเป๋นใหญ่ในสัตว์สองตี๋น กระต่ายเป๋นใหญ่แก่สัตว์สี่ตี๋น หนามเล็บแมวเป๋นใหญ่แก่ไม้จริง ไม้พ่างเป๋นใหญ่กว่าไม้กวาง หญ้าคมบางเป๋นใหญ่แก่หญ้าตังหลาย ผีเสื้ออาฮักอยู่ไม้มูก บ่ดีไปตัดไปฟันไม้มูก จะเป๋นอุบาทว์ ขวนเข้าอยู่ตี้ไม้กวาด ไม้ไผ่เป๋นพญาไม้ หื้อเอาใบไม้ไผ่มาติดไว้กับเสาเฮือน อันนี้เพราะว่าไม้ไผ่นี่เป๋นใหญ่ เป๋นพญาไม้ คือเอาไม้ไผ่ใบมันน่ะ ติดเสาเฮือน เสาเอก เสานาง เสาร้านก๊า จักได้วุฒิจ๋ำเริญดี ปี๋นี้รดดินบ่สู้มีหลาย แดดฝนปอกั๋น คนตังหลายจักเป๋นพยาธิ ของขาวของแดง แล้วก็เกือจักแปง ของเหลืองจักถูก ต๊าวพญาขุนนางคนตังหลายจักเดือดร้อน คนเกิดวันติ๊ดมีโจค คนเกิดวันศุกร์ แล้วก็คนก๊ากิ๋นเตียวจักมีเคราะห์ หื้อปู๋จามหาธาตุเจดีย์เสียแล ศาสนาพระเจ้าล่วงไปแล้ว 2564 วรรษา อนาคตา อนาคตยังอยู่แถม 2436 พระวรรษา จิ่งบัวละมวล นี่ อันนี้เป๋นหนังสือปี๋ใหม่ ฉบับมหาวิทยาลัยเจียงใหม่ แล้วก็ปี๋เปิ้งตี้บอกว่าไปไหว้พระธาตุเจ้าเจดีย์ ก็พระธาตุจ้อแฮ พระธาตุจ้อแฮ จ้อแฮอยู่เมืองแป้ ปี๋ยี ปี๋ยีเปิ้งเสือ ไหว้พระธาตุจ้อแฮ เฮาไปแอ่วจ้อแฮเนาะ ญาติโยม ไปแอ่วจาใด ก็แอ่วตางวิทยุนี่ก่อน ไป ไปไหว้พระธาตุจ้อแฮ สิ่งศักดิ์สิทธิ์สำคัญกู้บ้านกู้เมืองแป้ เป๋นพระธาตุประจ๋ำปี๋เกิดคนปี๋ขาน หรือว่าเปิ้งเสือ รวมพลคนปี๋ขาน ต๋ามคติ เปิ้นก็ไปไหว้พระธาตุประจ๋ำปี๋เกิดของคนล้านนา เจื้อว่าคนตี้เกิดปี๋ขานเมื่อมาไหว้พระธาตุจ้อแฮแล้ว จะได้ฮับอานิสงส์ผลบุญ ปี๋เก่า 64 จากไป ปี๋ใหม่ 65 มาแตน ฉลู ฉลูงัวไปละ แล้วก็มาขาน เสือมาแตน เสือมาไล่งัวไปปู๊นละ สำหรับจาวบ้านล้านนาก็มีคติความเจื้อในเรื่องพระธาตุเจ้าประจ๋ำปี๋เกิด โดยเจื้อว่าก่อนตี้วิญญาณจะมาปฏิสนธิในต๊องแม่ วิญญาณของผู้นั้นจะมาจุธาตุเหียก่อน นะ ซึ่งหมายถึงก๋านตี้ดวงวิญญาณจะลงมาก็มาพักอยู่ตี้เจดีย์แห่งใดแห่งนึ่ง คือตั๋วเปิ้ง สัตว์ประจ๋ำนักษัตรเนี่ย มาพักไว้หั้นก่อน เมื่อได้เวลาแล้วบ่ ดวงวิญญาณก็เคลื่อนจากเจดีย์ ไปสถิตอยู่บนกระหม่อมของผู้เป๋นป้อ เป๋นเวลา 7 วัน ก่อนนั้นก็จะเคลื่อนเข้าสู่ครรภ์มารดา เมื่อจากโลกไปแล้ว เสียชีวิตไปแล้ว ดวงวิญญาณก็จะปิ๊กมาจุตี้ธาตุเหมือนเดิม โดยเหตุนี้คนล้านนาก็เลยมีความเจื้อว่าก๋านได้มีโอกาสไปกราบไปไหว้ธาตุประจ๋ำปี๋เกิดของตั๋วเอง อย่างน้อยครั้งนึ่งในชีวิต ก็จะเป๋นก๋านเสริมสิริมังคละ ได้ฮับผลบุญอานิสงส์ แล้วก็เมื่อจากโลกไปแล้ว ดวงวิญญาณก็จะได้ปิ๊กมาอยู่ในพระธาตุองค์นั้น บ่ต้องเล่ร่อนไปสู่ทุกขติ บ่าเดี่ยวนี้ญาติโยม ความเจื้อเรื่องไหว้ธาตุประจ๋ำปี๋เกิดของคนล้านนาก็ยังสืบต่อกั๋นมา ผู้มีจิตศรัทธาทั่วเมือง ทั่วเมืองไทย ทั่วโลก แล้วเต้าแต่นั้นยังปอก็มีก๋านต่อยอด โดยก๋านส่งเสริมก๋านท่องเที่ยวเชิงพุทธ นะ ทัวร์ธรรมะ ได้ฮับก๋านนิยมในบ้านเมืองเฮา เมืองเฮานี่ สำหรับปี๋ 65 นี่เป๋นปี๋นักษัตร ปี๋ขานหรือว่าเปิ้งเสือ ต๋ามคติดั้งเดิม ถือเอาปี๋ใหม่ไทยคือในวันสงกรานต์ ส่วนความเจื้อปัจจุบันก็นับเอาแต่เวลาสากล ต๋ามความเจื้อของคนล้านนาเฮา คนตี้เกิดในปี๋นักษัตรนี่จะต้องไปไหว้ปู๋จาพระธาตุจ้อแฮ พระธาตุจ้อแฮก็ประดิษฐานอยู่ภายในวัดพระธาตุจ้อแฮ ตำบลจ้อแฮ อำเภอเมือง จังหวัดแป้ พระธาตุจ้อแฮนี่เป๋นเจดีย์ทรงแปดเหลี่ยม ย่อมุมไม้ 12 สูง 33 เมตร ฐานสี่เหลี่ยมกว้างด้านละ 11 เมตร เป๋นศิลปะเจียงแสน ภายในพระธาตุจ้อแฮก็บรรจุพระบรมสารีริกธาตุ พระเกศาธาตุ พระศอกซ้ายของพระพุทธเจ้า พระธาตุจ้อแฮนี่เป๋นโบราณสถานเก่าแก่กู้เมืองแป้มาเมินยาวนาน สำหรับต๋ำนานความเป๋นมาของพระธาตุจ้อแฮนี่ ก็มีอยู่สองต๋ำรา จะเล่าหื้อฟังโดยย่อ ต๋ำราแรก ต๋ำนานพระธาตุจ้อแฮในพงศาวดาร ว่าด้วยเรื่องกรุงสุโขทัย เปิ้นระบุว่าพระธาตุจ้อแฮเนี่ย สร้างขึ้นระหว่าง พ.ศ. 1879 ถึง 1881 สร้างโดยขุนลั่วอ้ายก้อม สร้างเจดีย์ขึ้นมาตี้ดอยโกสิยทชักค คบรรพต คือสถานตี้ตั้งพระธาตุจอแฮ เปิ้นฮ้องว่าเมืองโกสัย เมืองโกสัยนี่ พระธาตุเมืองแป้จอแฮ เมืองโกสัย เวียงโกสัย แล้วก็ขุนด้วไอ้ก้อมก็เอาพระบรมสารีริกธาตุ ตี้ได้ฮับพระราชทานจากพระมหาธรรมราชาลิไทย เมื่อครั้งเป๋นอุปราชครองเมืองศรีสัชนาลัยสุโขทัย เปิ้นเอามาบรรจุไว้ใต้ฐานเจดีย์ ก็เป๋นพระธาตุจอแฮแห่งนี้ในปัจจุบัน ส่วนต๋ำนานพระธาตุจอแฮในหนังสือพระเจ้าเลียบโลก ระบุว่าในอดีตเมื่อครั้งพระพุทธเจ้าเสด็จมาตี้เมืองแป้ หรือว่าเมืองพล พระพุทธเจ้าได้ประทับตี้ดอยโกสิยทัชชคบรรพต มีหัวหน้าลัวะ หัวหน้าจาวลัวะคือขุนลัวะไอ้ก้อม ได้มากราบไหว้พุทธเจ้า พระองค์ได้แสดงปาฏิหาริย์ แล้วพระองค์ก็ประทานพระบรมสารีริกธาตุ พระเกศาธาตุเป๋นตี้ระลึกหื้อกับขุนลัวะไอ้ก้อม พร้อมกับรับสั่งว่า หลังจากตี้พระองค์เสด็จดับขันธ์ปรินิพพานไปแล้ว ก็หื้อนำพระบรมสารีริกธาตุข้อศอกข้างซ้าย มาบรรจุไว้สถานตี้แห่งนี้ ปัจจุบันก็เป๋นตี้ตั้งของพระธาตุจอแฮ สำหรับจื้อพระธาตุจอแฮ เพี้ยนมาจากกำว่าจ้อแป หรือว่ากำว่าแป แป หรือว่าผ้าแพ ช่อแพ โดยกำว่าแพ นั้นก็คือผ้าแพ เนี่ย เป๋นจื้อมาจากสถานตี้ตั้งของพระธาตุ คือดอยโกสิยทัชชคบรรพต หมายถึงดอยแห่งผ้าแพตี้งดงาม ส่วนจื้อจังหวัดแพร่ หรือว่าจังหวัดแป้ ก็มีข้อมูลระบุว่าเมืองแพร่ เมืองแพร่นี่ น่าจะมาจากศรัทธาของจาวเมืองตี้มีต่อพระธาตุจ้อแพร่ หรือว่าพระธาตุจ้อแฮ เมืองแพร่ในอดีตก็คือเมืองพล หรือว่านครพล หรือว่าพลรัตนคร เป๋นจื้อเก่าแก่ตี้สุดของจังหวัดแป้ โดยเหตุนี้หลายๆ คนมาไหว้พระธาตุจ้อแฮก็เลยนิยมซื้อผ้าแปเนื้อดีไปถวาย มีความเจื้อว่าจะมีความผาสุก มีความเจริญรุ่งเรืองนะ ในหน้าตี้ก๋านงาน ทุกๆ ปี๋เนี่ย ญาติโยม ถ้าว่าสถานการณ์ปกติเนี่ย เปิ้นก็จะมีงานประเพณีไหว้พระธาตุจ้อแฮเมืองแป้ ก็แห่ตุงหลวง เปิ้นจะจัดขึ้นในช่วงวันขึ้น 9 ค่ำ จ๋นเถิงวันเดือนเป็งขึ้น 15 ค่ำ เดือน 4 ใต้ เดือน 6 เหนือ เดือน 6 เป็ง เดือน 6 เป็งนี่ก็ราวประมาณเดือนกุมภาต้นมีนา อันนี้ถือว่าเป๋นประเพณีสืบต่อกั๋นมายาวนานจากรุ่นสู่รุ่น จ๋นก๋ายเป๋นประเพณีประจ๋ำปี๋ของจังหวัดแป้ ในช่วงประเพณีไหว้พระธาตุจ้อแฮนี่ก็จะมีพุทธศาสนิกชนทั่วทุกสารทิศมาไหว้พระธาตุจ้อแฮจ๋ำนวนนัก โดยความเจื้อว่าในช่วงระยะเวลานั้น พระบรมสารีริกธาตุเปิ้นจะแสดงปาฏิหาริย์แผ่บารมีหื้อเป๋นสิริมงคลแก่ผู้ตี้มาสักการะปู๋จา นอกจากองค์พระธาตุจ้อแฮแล้ว วัดพระธาตุจ้อแฮก็ยังมีสิ่งตี้น่าสนใจ๋อย่างอื่นแหมมากมาย หลวงพ่อจ้อแฮ หรือว่าพระเจ้าจ้อแฮ เป๋นพระประธานเก่าแก่อายุหลายร้อยปี๋ประจ๋ำอุโบสถ สร้างโดยศิลปะล้านนาเจียงแสนสุโขทัย สันนิษฐานว่าสร้างหลังจากองค์พระธาตุจ้อแฮมาแล้ว แล้วก็ยังมีหลวงพ่อทันใจ๋ พระเจ้าทันใจ๋แถมองค์นึ่ง ตี้เป๋นสิ่งศักดิ์สิทธิ์ของวัด คนนิยมมาสักการะปู๋จา เป๋นนึ่งในหลวงพ่อทันใจ๋จื้อดังของเมืองไทย เจื้อว่าใผมาขอปอนก็จะสมปรารถนา แล้วก็มีพระพุทธรูปจื้อว่าพระพุทธโลกนาถบพิตร ซึ่งเป๋นพระพุทธรูปปางนาคปก ประดิษฐานอยู่ตี้วิหารศิลปะล้านนาประยุกต์ ตังในก็มีภาพจิตรกรรมฝาผนังสวยงาม ก็ยังมีพระเจ้าไม้สัก พระเจ้านอน ธรรมาสน์โบราณ กู่ครูบาศรีวิชัย เจ้ากุมภัณฑ์ แผ่นศิลาจารึก สวนรุกขชาติจ้อแฮ บันไดนาคโบราณ เนี่ย อันนี้คือสิ่งตี้นำมาเล่าหื้อญาติโยมตังหลายได้ฟังโดยย่อ ตั้งแต่หนังสือปี๋ใหม่เมือง หนังสือปี๋ใหม่เมืองล้านนา แล้วก็มาเถิงตุงตั๋วเปิ้ง มาเถิงปี๋เปิ้ง ปี๋เปิ้ง ปี๋ยี ปี๋ยี ปี๋นี้ปี๋ขานเสือ ไหว้ธาตุจ้อแฮ ก็เอาประวัติพระธาตุจ้อแฮโดยย่อ มาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟัง เอาเต้าอี้ก่อนเนาะ ญาติโยมต้านตังหลาย แล้วกำเดียว 6 โมง ช่วงตี้สองนี่ ตุ๊ลุงดอยเปิ้นได้อยู่ วันนี้ต่างต๋นต่างคนต่างรูปก็มีภารกิจ ศรัทธามาวัดมาวากั๋น เปิ้นมาตานขันข้าว ตานตุง ตานเจดีย์ทรายเนาะ ขวายมาน้อยก็จะลงศาลา ลงวิหาร ปั๋นศีลปั๋นปอนหื้อศรัทธาแต่ละวัดแต่ละวา อาตมาเองก็บ่สะดวก ถ้ามีธุระตางใดก็อยู่กับญาติโยมยาวไปจ๋นเถิงปู๊นน่ะ 6 โมงปู๊นน่ะ ญาติโยมตังหลาย แล้วก็ถ้าว่าบ่ได้ไปไหนก็อยู่กับญาติโยมไปจ๋นเถิงปู๊น 7 โมงปู๊นน่ะ อี้นะ เอาละเนาะ ป้อแม่ตังหลาย ก็จะมาปั๋นปอนปี๋ใหม่เนาะ ปั๋นปอนปี๋ใหม่หื้อศรัทธาตังหลาย ฮับปอนปี๋ใหม่เนาะ แล้วกำเดียวก็ก้อยเปิดสาย กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจะโตสัง อสัญจิจจะโตสัง สัพพังโตสัง ขมันตุโน ละวิสังขาโร อันว่าสังขารปี๋เก่า อติกันโต ก็ข้ามล่วงป๊นไปแล้ว บัดนี้มาเถิงปี๋ใหม่แก้วพญาวัน ต้านตังหลายก็บ่ละเสียยังฮีต บ่ลีดเสียยังตำนองครองประเวณี ตี้สัปปุริสะนักปราชญ์เจ้าตังหลายกระตำแล้วแต่หนหลังมา จึงมีตูปะบุปผาราชาดวงดอกข้าวตอกดอกไม้ลำเตียน สัพพะโภชนะมาวางเวียนไว้ ตัดสองหน้าครองต๋า เปื้อจักมาสัจจะคารวะสุมายังต๋นตั๋วครูบาอาจ๋ารย์ตี้จัดรายก๋านทุกรูปทุกต๋น ว่าสันนี้แต๊ดีหลี แม่นว่าต้านตังหลายได้ปมาทะอาคารวะโดยกายกรรม วจีกรรม มโนกรรม ล้ำกรรมตังสาม อิริยาบถตังสี่ ฮู้แจ้งถี่ได้กระตำดังอั้นก็ดี บ่ฮู้แจ้งถี่ได้กระตำดังอั้นก็ดี บัดนี้ก็ประมวลมายังโตชะตังหลายมวลฝูงนั้น จักขมาปนาหื้อหาย ก๋ายเป๋นอโหสิกรรม บ่หื้อเป๋นนิวรธรรม กรรมอันจักห้ามเสียยังสัคคะมัคคะหนตาง อันจักไปสู่จั๊นฟ้าและเนรปานแห่งต้านเจ้าตังหลาย ตั้งแต่มหุตะปี๋ใหม่เดือนใหม่นี้ไปเมื่อหน้า ขอหื้อศรัทธาตังหลายเจ้าข้าได้ป่อยป๊นเสียยังสัพพะพยะอุบาทว์ พยาธิกังวลอันตราย เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนนั่งนอนเตียว เคราะห์เหลียวหื้อวิราชขาดจากต้านตังหลาย เป๋นดังน้ำกิ่งตกจากใบบัวใบบอน อย่าคาดอย่าคา หื้อศรัทธาตังหลายนั้นประกอบไปด้วยกายิกสุข เจตสิกสุข ไปจุวันจุยาม อยู่หื้อมีใจ๋ ไปหื้อมีโจคมีลาภ ปราบชนะข้าศึกศัตรูตังหลาย จุ่งจักมีเตี้ยงแต๊ดีหลี จะยะสิทธิธนังลาภัง โสตถีภะคะยัง สุขังพลัง สิริอายุจะวัณโณจะ โภคัง วุธีจะยัสสวา สตวัสสาจะอายุจะ ชีวสิทธิภะวันตุเต สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขัง พะลัง เอาแล้ว เอาละ ได้ฟังสาระ วันนี้ก็บ่มีธรรมะ มีแต่สาระ สาระก็ได้แก่เรื่องหนังสือปี๋ใหม่เมืองปักกะตืนล้านนา เรื่องปี๋เปิ้ง แล้วก็มาจบตั๊ดตี้พระธาตุจ้อแฮเมืองแป้ ปาไปแอ่วจ้อแฮเมืองแป้ ก็เป๋นตี้เรียบร้อย ถ้ามีโอกาสก็ไปนู่น ศรัทธาญาติโยม โดยเฉพาะคนเปิ้ง เปิ้งเสือ ปี๋ขานนะ เมืองแป้นี่เนาะ เอา ใผจะอู้จะจ๋า ค้างแถมประมาณ 22 นาที 21 22 นาที ใผมีหยังจะอู้จะจ๋าก็โทรเข้ามา กำเดียว 6 โมงไปแล้วนี่ จะเปิดเทปนะ เปิดเทปตะวา ตะวาบ่าย 3 คนตี้บ่ได้ฟังก็มี บางคนบ่ได้ฟังเมื่อเจ๊า ก็เอามาเปิดทวนนะ เจริญพร 0998366322 กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน มโนคร โอ้ วันนี้เป๋นบุญกุศล ปี๋นี้ปี๋โชคปี๋ชัย ได้รับพรจากพระครูแล้ว โอ้ ดีใจ๋แล้ว โอ้ ม่วน ตะวา อกม่วนใจ๋ ข้อตี้ 10 เนี่ย ตะวามาแลงนะ ตะวา โอ้ ดีก่ะ ดีก่ะ ข้อตี้ 10 เนี่ย เปิ้นตะวานี่ แน่นอนเนาะ ครับผม แน่นอน แน่นอน ประมาทอย่างเดียว ความประมาทคือความต๋ายนะ สำคัญตี้สุดอะ ครับผม กราบไหว้สา จริงแท้แน่นอน อายุมั่นยืนยาว ขอพรเรื่องครับ ไปหาพระครูฟังเน้อ ยินดีอะเน้อ ครับผม กราบไหว้สาครับผม ยินดี ยินดี ป้อน้อยบุญปัน มโนคร เมืองฝางปู้นนี่ 0998366322 เจริญพร นมัสก๋านเจ้าพระครู ว่าจะได้ยายพร เดี๋ยวจะไปวัดละ ไปวัดกี่โมง 6 โมง 7 โมง 6 โมงอะก่ะ มันมืดอยู่ เข้าแล้วเหรอ มันมืดอยู่ จะไปเตื้อ มันมืดอยู่ ยังหัน นั่นน่ะก่ะ ยังหันลายมือเตื้อ แจ้งแหมหน้อยก่อน 6 โมงกว่าก็ได้ แจ้งแหมหน้อยก่อน น่ะก่ะ แจ้งแหมหน้อยก่อน โอ้ พระครูปัดปอนก่อน ไหว้สาแล้วเด้อ ม่วนน่ะเนาะ ได้ฮับปอนไปแล้ว เจ้า โจคดีเน้อ โจคดีปี๋ใหม่ เจ้า พระครูก็โจคดี โอ้ อายุมั่นขวัญยืนเน้อ ขอบคุณ ขอบคุณ ตลอดชีวิตนะ ยายพร ร้องวัวแดง เจริญพร เจ้า อาจ๋ารย์เจ้า จากตังใด จากลำปาง แม่น้อยอุตุดีฟังอยู่เน้อ ปอนก็ได้แล้วเจ้า แม่น้อย ว่าจะไปกักตั๋วอยู่บ้านนี่เจ้า แม่น้อยอุตุดี เจ้า กักตั๋วอยู่บ้านนี่เจ้า ก็เอาวิทยุเป๋นกู้เอา เจ้า เอาวิทยุเป๋นกู้ตั้งแต่ตี 3 ตี 4 พุ้นละเจ้า จบ มันเจ็บเป๋นอย่างนัก 5 วันก็หายแล้ว เจ้า ฟังธรรมะ ฟังเนี่ย ปอนก็ได้แล้วเนอะ พระอาจ๋ารย์เนอะ ไหว้ตลอดเลย อยู่ดีมีสุข เจ้า อยู่ดีมีสุข เจริญพร เจ้า ข้าพเจ้าเจ้า โทรจากตางใด รายงานตั๋ว ดีใจ๋ ดีใจ๋ โยมได้พรต้านพระครูต้านเจ้า วันนี้ โทรจากไหน แม่จันทร์ศรี แจ้งหัวลิน เมืองฝางเจ้า เมืองฝาง แจ้งหัวลิน อนุโมทนา เจ้า ขอต้านพระคุณเจ้าได้อยู่ดีมีสุขเช่นเดียวกั๋นนะเจ้า สายต่อไป เจริญพร ไหว้สาเจ้า ต้านอาจ๋ารย์ โทรจากตี้ไหน ฟังอยู่นะเจ้า โทรจากตางใด แม่เสงี่ยม ไชยนาม อยู่บ้านโป่งเทวี อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเจ้า บ้านโป่ง เจ้า ได้ปอนแล้วเน่อ โอ้ โจคดีอะ ลุกมาเมื่อเจ๊าได้ปอนปี๋ใหม่สองสามเจ๊ามาแล้วเจ้า อายุก็จะยืนเนาะ ปั๋นหื้อจ๋นจบปี๋ใหม่ จะปั๋นปอนปี๋ใหม่หื้อเสี้ยง ขอให้ฮักษาสุขภาพนะเจ้า ดีใจ๋ตี้ฮู้อาจ๋ารย์ ไหว้สานะเจ้า อ้าว สาธุ อยู่ดีมีสุข 0998366322 เจริญพร ครับ โทรจากตางใด พระยอม ห้วยไม้เดือเนี่ย อ๋อ ห้วยไม้เดือ ครับ โอ้ เดี๋ยวหลังปี๋ใหม่แล้ว เดี๋ยวจะจวนอาจ๋ารย์วรรณชัยไปแอ่วก่อน ครับ อู้เถิงตุ๊ลุงดอยละ ไปแอ่วห้วยไม้เดืออี้นะ ไปนอนสักคืนเนาะ ได้จ้ะ เนาะ จะม่วน จะม่วนอยู่ แป๋งถนนแล้วละกะ ถนน แป๋งถนนแล้วล่ะ ห้วยไม้เดือ ห้วยไม้เดือ แล้ว อ้าว 0998366322 เจริญพร ไหว้สาเจ้าต้านพระครู อ้าว ว่าจะได้ โอ้ แล้วอกแล้วใจ๋ได้ปอนหื้อกู้ต๋นกู้องค์อะ ขึ้นสีขาวเฮาอยู่ดีมีสุขกั๋นกู้ผู้กู้คน กู้ต๋นกู้คน ทุกตี้ทุกแห่ง ได้ฮับพรจากต้านพระครูหลายต๋นหลายองค์ โอ้ แล้วอกแล้วใจ๋ บึดตุ๊ลุงดอยก็จะมาปั๋นปอนแถม บึดเมื่อคืน สีขาวเฮาอยู่ยงคงกระพันเน่อ เป๋นน้ำนึ่งใจ๋เดียวกั๋นไปตลอด แข็งแกร่งไปเลย อยู่ดีมีสุข เจ้า สายต่อไป ปี๋ใหม่ก็ส่งความปรารถนาดีหื้อกั๋น เจริญพร จากตังใด จากตังใด ดอยสะเก็ดเจ้า เด็ดสะกอย ดอยสะเก็ด เจ้า ติดต๋ามฟังได้ปอนอยู่เจ้า บ้านหยังดอยสะเก็ด บ้านหยัง บ้านป่าลานเจ้า อ๋อ ป่าลาน ไชโยเจ้า ได้ยินชัดดีเนาะ เจ้า ได้ยินชัดดี เจ้า ดีละ ยินดีเน่อ สาธุ เจ้า สาธุ สาธุ ดอยสะเก็ดก็ฟัง อ้าว เจริญพร นมัสก๋านเจ้าต้านพระครูเจ้า โอ้ แม่ครูลาวัลย์ ว่าจะได้แม่ครู ได้ฮับปอนนะเจ้า ทุกองค์ ฮับปอนแล้ว เจ้า พูกมาเจ๊าก็จะมาปั๋นปอนหื้อแถม เจ้า ปั๋นปอนหื้อจ๋นแล้วเสี้ยงปี๋ใหม่ เจ้า โมทนา ตั้ง 16 ไปนี่บ่ได้อยู่เนาะ 16 17 18 19 เจริญพร จะไป ไปเมืองแป้ เมืองน่าน แป้ น่าน พะเยา ลำปาง ฮ่อมต้อ ฮ่อมต้อลี้เจ้า ฮ่อมต้อเมืองลี้ เจ้า ได้ปอนตึงวันตึงวันเนาะ ฟังชัดเจนดีกา เจ้า ชัดเจนดีเจ้า อนุโมทนา สาธุ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ตวยเจ้า ต้านพระครูโสภณปริยัตินะ เปิ้นได้นำเที่ยว เปิ้นเป๋นคนเมืองแป้ ต้านพระครูโสภณปริยัติ วัดพระสิงห์ เปิ้นก็จะปิ๊กมาตันอยู่ 24 เมษานี้จะนิมนต์เปิ้นไปดำหัวตี้ดอยนางแก้วตวยกั๋น นิมนต์เปิ้นอยู่ เจ้า โทรจากตางใด ดีใจ๋ขนาดเลยเจ้า ตี้ฮับปอนเจ้า โทรจากไหน จากแม่สวยเจ้า แม่สวยเจ้า แม่สวย โอ้ เจ้า อำเภอแม่สวยเนาะ เจ้า แม่สวยดีใจ๋ขนาดเจ้า ลูกเจ้าลูก ฟังกู้เจ้า เจ้า ว่าโทรไปตาง เจ้า ลูกเจ้ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊า โอ้ อะหยัง ไก่กับนกฮ้องเจ๊าอย่าแต๊ เจ้า นกเจ้า นกกะ อ๋อ นกกวิดเจ้า นกกวิดอะ บ้านน่ะเจ้า นกกวิดนี่มันหายไปเมินแล้วเหรอ เจ้า บ้านนี่มันบ่มี บ่ค่อยมีใผยิง เมื่อก่อนเขายับมันอย่า โอ้ เจ้า นกกวิดนี่ เจ้า เสียงมันฮ้องปึงมาเจ๊าเนาะ เจ้า โมทนาเน่อ เจ้า มากิ๋นหน่อย เจ้า กิ๋นต๋ากบพ่อง กิ๋นบะม่วงสุก กิ๋นกล้วยสุก นกกวิด เจริญพร ไหว้สาเจ้า ฟังอยู่เน่อ ฟังอยู่ตางใด สันก๋ำแปงเจ้า โอ้ สันก๋ำแปง สันก๋ำแปง เจ้า วันเนี้ย เจ้า อยู่ต๋ำบลหยัง สันก๋ำแปง เจ้า ต๋ำบลหยังแม่ บวกค้างเจ้า อ๋อ แจ้จ๊าง แจ้จ๊าง บวกค้างอะ ป่าไผ่แจ้จ๊าง อ๋อ ป่าไผ่แจ้จ๊าง ฟังชัดดีเนาะ ขอบคุณเน่อ อนุโมทนา สาธุ ป่าไผ่แจ้จ๊าง สันก๋ำแปง เจริญพร โอ้ ป้อหนานประเสริฐกา ครับ ท่านโทรวันเด้งโทรบอกให้ครับ จะได้ไง แค่เราดีจริงครับ ดีแค่นี้ ฟังสีคำเรดิโอเนาะ ครับ ครับ โอ้ ฟังแล้วมันอกมันใจ๋เขา โอ้ ดีครับเนาะ ดีแล้วกะ ครับ ครับ อันท่านครูครับ ว่ามา ว่ามาเลย ครับ ครับ สวัสดีปี๋ใหม่แน่ ท่านครู สวัสดี สวัสดี ยาวเป๋นหัวลูกใสแก่ประสบการณ์ต่อไปครับแน่ ท่านครู โมทนา สายต่อไป ค้างแหม 10 นาที ญาติโยมตังหลาย 0998366322 จะดีไปวัดแล้ว จะแจ้งแล้ว ปอเดียจบรายก๋านอาตมา ไปวัดก็จับปอดี ระมัดระวังเน่อ ไปคนหลาย เฮาก็จะไปใส่บาตรแล้วปิ๊กกา ต้านหื้อเข้าแล้วปิ๊กกา ก็แล้วแต่เฮา ลุกหื้อเหลียว เตียวหื้อผ่อ ผ่อใต้ผ่อเหนือดีๆ แข้งขา ลืมครัวลืมหยัง เวลาเฮาลุกเฮาก็เหลียวผ่อ ลืมครัวลืมหยังกา ซ้ากา กระเป๋ากา ลุกหื้อเหลียว เตียวหื้อผ่อก็เตียวผ่อใต้ผ่อเหนือดีๆ ตุ๊บไปต่ำไปวำกา ขั้นไดสูงขั้นไดต่ำ เหลียวผ่อดีๆ เตียวผ่อใต้ผ่อเหนือ เจริญพร เจ้า กราบนมัสการเจ้า โทรจากไหน อ๋อ จากเวียงป่าเป้านะเจ้าเนาะ เวียงป่าเป้า เจ้า วันนี้โยมโชคดีเนาะ บ้านหยังนี่ อยู่บ้านหยัง หนองน้ำใสเจ้า ข้างๆ โอ้ วัดตุ๊น้อยเนี่ยเจ้า หนองน้ำใส เฮ้อ ลำได้ยิน มีก้าหนองยาว มีก้าหนองผ้าขาว หนองเหียง อันนี้ อ๋อ ใก้ดอยจอมผ่อหั้นกา เจ้า ดีแล้วกา เจ้า ฟังแจ๋วดี โยมก็ถือวันตี้ 13 เมษาอยู่เน่อ 13 ก็อั้นกา วันนี้เป๋นวันกิริยาวัน เจ้า พ่องก็เปิ้นก็ไปวัดวันนี้ สามรีดร้อย เดิน 3 รีดร้อย ทำความดีก็ เจ้า ทำได้ทุกวัน เจ้า เจ้า ฟังทุกวันเจ้า แต่โทรมาตักมาซักเตื้อ วันนี้โยมมีบุญ ได้โทรมาติดมาเจ้าเนาะ กราบนมัสการเจ้า อ้าว โมทนา 0998366322 เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุเกี้ยว ศิลาพร สิเตี้ยแม่ฮ้องละปูนเน้อ วันนี้ก็มีบุญแหมวันนะ ได้ไหว้ปอนกับท่านพระครู แต่ว่าก็ได้ วันนี้ก็ได้เน้อเจ้าเน้อ กราบไหว้สาเน้อท่านพระครู สาธุ สาธุเจ้า เอาละ แม่สุแก้ว ศิลาพร ต่อไป เจริญพร อวยพรหื้อกั๋นก็ได้เน่อ คนฟังตึงหมดตึงหมู่นี่ เจริญพร อ๋อ ไหว้สาครับ โทรจาก โทรจากตำบลศรีวิชัยครับ อ๋อ ตำบลศรีวิชัย โอ้ 12 ปอน โอ้ มันอกมันใจ๋วัด ไปเปิด น่าจะเปิดครับ เออ บ่เป๋นหยัง ได้ไปวัดก็ ครับ อยู่บ้านเฮาก็ได้ปอนตวย เออ ครับ หาโอกาสอื่น โอ้ ได้ยินธรรมะพระเจ้า เออ บางคนก็กักตั๋ว ถ้าป๊นเวลาก็ไปเหีย โอกาสไปเหียเนาะ ผมเอ้ย มันอกมันใจ๋พระอาจารย์ เออ พระอาจารย์อยู่ดีมีสุขนะครับ เออ ยินดีเน่อ ป้อออกเน่อ ครับผม เออ ไหว้ สาครับ โจคดี โจคดี มันม่วน ปั๋นโจคปั๋นปอนอวยพรหื้อกั๋นเนี่ยมันม่วน เนี่ย สุขอกสุขใจ๋ เจริญพร ไหว้สาเจ้า โทรจากตางใด โทรจากดอยสะเก็ด โอ้ ยายฟังอยู่ ได้ปอนแล้ว คนโผดปี๋เสือ เออ เออ ได้ปอนแล้วเจ้า เออ อยู่ตำบลหยังยาย ดอยสะเก็ด ดอยสะเก็ด บ้านป่าคาเนี่ย บ้านนั้นแหละ อ๋อ บ้านป่าคากะ บ้านป่าคา ยายโทร ยายฟังแล้วยายไปลองโทรหา ท่านพระครูเจ้า เออ โอ้ ลุงยังบ่ฮู้จักเหรอ เออ ไปไหว้ลุงยังแล้ว ป่าคานี่ ไปสมัครงานเปิ้นแล้ว อ๋อ ท่าน ยายฟังตึงวันหน่อย เออ ยายไปโทรเหมือนกั๋นเปิ้น ยายไปวัดบ่ใค่ได้เตื้อ อ๋อ ตี้ว่าอันโดนอุบัติเหตุนะ เออ เออ อายุเต้าใด เออ แล้วเดี๋ยวนี้เดินสี่ขา อ๋อ ไปเอาแล้ว อายุเต้าใด อายุเต้าใด ฝากตุงฝากโคใส่บาตร ฝาก เอ้า สตางค์ไปบ่ เออ หอมทรายหอมอะหยังหยังแล้ว เออ นั่น เจ้า กะ มันเป๋นหยังอะ ขอบคุณได้ปอน ปี๋นี้ยายต้องเสียนะ ฮะ ต้องเสียพอดี เออ ครบเต้าใด ยายได้ 84 แล้ว โอ้ ปี๋นี้นะ 84 แล้ว โอ้ จ้ะ โอ้ โอ้ แล้วอยู่คนเดียวหายตัวเลยน่ะ เออ ไปไหนต้องระมัดระวังเนาะ น่ะ เอาวิทยุนี่กะ เป๋นตี้เปิ้ง เออ ตี้นี่ก็สิมันตัด เอาของกิ๋นใส่บาตร เอาสตางค์ไปหอม ดีแล้ว หอมทรายหอมอะหยังไฟฟ้าหยังเจ้า เออ เออ อนุโมทนาเน่อท่านพระครูเน่อ เออ ดีแล้วเน่อ ดีแล้ว เจ้า ดีแล้ว เจ้า เจ้า ม่วนใจ๋อะเนาะ เจ้า อยู่คนเดียวเลยลำบากอะ เออ โอ้ย เอาวิทยุเป๋นกู้ จ้ะนะ ได้อยู่คนเดียว เจ้า โทรหา อาจ๋ารย์อภิชาติ ยายก็ฝากไปสมมาตี้อันดอย เออ ดอยแม่นางแก้วนะ หลานไป ตี้ 24 หอมหมดแม่นางแก้วนะ พระก็ได้มาแล้ว ดี ม่วนเนาะ เออ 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 ม่วนใจ๋เนาะ ขอบคุณหลายๆ เน่อ สาธุ เจ้า เจ้า เออ อินดู เจ้า อุ๊ย เออ ได้อยู่คนเดียวอะ เดี๋ยวนี้อยู่กับคนหลาย ปี้น้องเจียงฮาย ปี้น้องเมืองน่าน เมืองแป้ พะเยา ปี้น้องดอยหล่อ จอมตอง โอ้ ปี้น้องเมืองฝางตวยเหรอ ได้อยู่คนเดียวอะ เฮาอู้นี่ก็คนก็บ่ได้ยิน ก็ได้ยินตึงเมืองอะ ได้อยู่คนเดียวเน่อ เจริญพร ไหว้สาเจ้าตุ๊ลุง เออ อยู่ตี้ไหน แม่ผาใต้เจ้า อ๋อ ผาใต้เมืองลี้ เจ้า จากดอยสะเก็ด ผาใต้เมืองลี้ ก็พดไปลี้ปู๊นเนาะ ฟังอยู่เน่อ เออ เออ ได้ยินชัดดีเนาะ ชัดเจน เออ เออ ดีแล้วกะ ม่วน นาะ ปอนปี๋ใหม่เนาะ เออ เออ วันพูกจะมาปั๋นหื้อแถม เจ้า วันพูกนะ เออ โจคดีเน่อ ม่วน ยาย ม่วนเนาะ เจ้า ไหว้สา เอา เจ้า ก็เอาวิทยุนี่เป๋นบริก๋ารชุมชน เออ กึ๊ดเถิงหัวใจ๋คนเฒ่าเนาะ ตี้เปิ้นไปวัดบ่สะดวก เปิ้นก็เอาวิทยุนี่ก่ะเป๋นกู้อะ พ่องก็เป๋นคนป่วยคนไข้ติดเตียง คนเฒ่าอยู่คนเดียว เอาวิทยุเป๋นกู้ มันก็หายง่อมไป ฟังธรรมะ ฟังสาระ ได้ฮับปอนก็จื้นใจ๋ เมื่อไหนโดยโทรติดเหียเตื้อ เปิ้นก็ใค่อู้เนาะ ใค่อู้ เฮาก็เปิดโอกาสหื้อเปิ้น เออ ได้อู้ได้ระบาย ม่วนอกม่วนใจ๋ ศรัทธาญาติโยมเนาะ เอา เจริญพร ฮัลโหล กราบไหว้สาเจ้าต้าน โทรจากไหน โอ้ ตี้ต้านว่าคนเฒ่าอยู่บ้านนี่ เปิ้นก็ต้านว่าเต๊อะ เออ เนาะ ดังๆ กลัวจะเอาไปฝากเปิ้นไปวัดอยู่ โอ้ ได้ปอนปี๋ใหม่มาหลายวันแล้วม่วน เออ เออ ช่วงเทศกาล เจ้าแม่อินทนิล สุธี แม่สุนน้อย เจ้า อินทนิล แม่สุนน้อย หลายรอบเจ้า เจ้า อ้าว โมทนา เจ้า ขอต้านสุขภาพแข็งแรง กู้ผู้คนตี้ฟังรายก๋าน ขอสร้างมีความสุขกู้ผู้คนเน่อเจ้า อ้าว ปี๋ใหม่ไทยเฮา ปี๋ใหม่เมืองเฮาเน่อเจ้า ขอสุขภาพต้านสุขภาพแข็งแรงเน่อเจ้า สาธุ สาธุ เจ้า สายต่อไป เจริญพร ไหว้สาเจ้าต้าน อยู่ตี้ไหน แม่ดาอยู่บัวขาว โอ้ เจ้า สุดท้าย อุ๊ยหล้าปั๋นปอนหื้อลูกหื้อหลานกำมะ 98 เจ้า อุ๊ยหล้า 98 ปั๋นปอนเลย อี่แม่ฟังต้านอัน เออ ปั๋นปอนจัดม่วนสอง ม่วน สามคืนละ เออ ลองฟังอุ๊ยหล้าปั๋นปอนกำมะ ปั๋นปอนหื้ออันลูกหลานน่ะ เออ ลูกหลานออกวิทยุเนี่ยก่ะ ตึงหมู่ตึงหมดเนี่ย เจ้า เอาเลย เออ เอวังโหนตุ อาจารย์นาย วันนี้ก็เป๋นวันดี เป๋นวันสิริอันประเสริฐ เป๋นวันล้ำเลิศยิ่งกว่าวันตังหลาย สังขารปี๋เก่าก็ล่วงข้ามไปแล้ว ราตรีปี๋ใหม่แก้วยอดธัญวัลย์ก็มาฮอดมาเถิง มาเถิงตึงตั๋วแห่งข้าและลูกหลานกู้ผู้คน ลูกหลานตังหลายก็บ่ละเสียอย่างนี้ บ่ลีเสียอย่างประเพณี ได้ฉลองขวนขวายตกแต่ง นอบน้อมนำมา มีตังบุปผามาลาข้าวตอกดอกไม้ธูปเตียนและน้ำขมิ้นส้มป่อย ใค่มาขอสูมาคารวะ ซึ่งเป๋นป้อเป๋นแม่เป๋นปี้ป้าน้าอา เป๋นยายเป๋นหม่อนตี้ได้เคารพนับถือ แม่นสูเจ้าตังหลายได้ปากล่ำกำเหลีย ได้ขึ้นตี้ต่ำได้ย่ำตี้สูง ผิดด้วยกายกรรม วจีกรรม มโนกรรม ไม่ก็จะอโหสิกรรม หื้อต้านเจ้าข้า ต่อไปหื้อต้านเจ้าข้ามีความสุขความเจริญยิ่งๆ ขึ้นไป จุ่งหื้อเจ้ามีก๋านกุ้งรุ่งเรืองไปโดยโภชนะธนัง ข้าวของเงินคำจักได้อย่าผานจักต้านอย่าหื้อได้เสี้ยง หื้อหิมะตะคืนหมากหมุนตูนเต้าเป๋นดีมีอันจุ่มเนื้อเต็มใจ๋ พยาธิตัดอย่างก็ตกไปในวันนี้เน่อ ต่อนี้ไปก็ขอหื้อต้านจงเจริญรุ่งเรืองยิ่งขึ้นไป นึกคิดสิ่งหนึ่งสิ่งใด ขอสมมุ่งมาดปรารถนาทุกประก๋าน โอ้ พระพุทธเจ้า โอ้ พระพุทธเจ้า เทวดา เอ้ยว่า สัพพีติโย วินัสสันตุ สัพพะโรโค วิวัชชันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ พุทธาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง โอ้ สาธุเน่อ อุ๊ยหล้า อยู่ดีมีสุขเน่อ เจ้า ขอหื้อต้านพระครู ต้านเจ้าคณะตำบล เจ้าคณะอำเภอ เจ้าคณะจุดต่างๆ ตี้เป๋นพระครูเป๋นอย่างเป๋นมหา ขออยู่เย็นเป๋นสุข ขอเจริญเจริญต่อไปเน่อ ได้ความได้เป๋น ดีแล้ว ดีแล้ว อยู่ดีมีสุข จบตี้อุ๊ยหล้า โอ้ จับเวลาปอดี อุ๊ยหล้านี่ อายุ 98 นะ อุ๊ยหล้านี่ บ้านพวงคำ แม่วิลา ตะสินธุ บ้านพวงคำ อำเภอลี้ จังหวัดละปูน อายุได้ 98 ปี๋เน่อ วิลานี่นะ เอาละ ลวดลาศรัทธาไปก่อน วันนี้ต๋ามปกติแล้วก็จะเป๋นรายก๋านตุ๊ลุงดอย ตุ๊ลุงดอยก็คือหลวงปู่พระครูปฏิภาณธรรมทิน แต่เนื่องจากว่าวันนี้เป๋นวันดี ศรัทธามาตานขันข้าว ครูบาสังฆเจ้าก็มีภารกิจหน้าตี้ อาตมาเองก็มีภารกิจเหมือนกั๋น ถ้าบ่ได้ไปตี้ไหนก็จะนั่งอู้อยู่เป๋นกู้ศรัทธาญาติโยมเขาจ๋นจบเวลา เอ้า ก็จะเปิดเทป เทปตี้จัดตะวา ตะวาจัดบ่าย 3 เถิง 5 โมงแลง ก็จะเอาเทปนี้เปิดหื้อท่านผู้ฟังได้ฟังเนาะ สองต๋อน ต๋อนแรกนี่ก็ประมาณชั่วโมง ต๋อนตี้สองแถมชั่วโมง ก็เอาจ๋นจบ จ๋นกว่าแล้วเลิกจากศาลา